돼지고기 좋아하세요? 제가 며칠 전에 지인이랑 삼겹살을 먹으러 갔거든요. 근데 깜짝 놀랐잖아요. 간판에 분홍색 돼지가요. 그것도 여자 돼지요. 노란색 원피스를 입고 핑크색 리본을 달고 불판 위에서 요렇게 춤을 추고 있는 거 있죠? 그것도 삼겹살 접시를 요렇게 들고요. 너무 비인간적이지 않나요? 이건 돼지에 대한 예의가 아니라고요. 어떻게 그런 간판을 보고 들어가서 돼지고기를 당당하게 구울 수가 있냐고요. 너무 비인간적이야. 저는요, 채식주의자도 아니고요. 고기 진짜 좋아하거든요. 그런데 이런 한국 문화는 진짜 근절돼야 된다고 봅니다.